Sometimes I get a good feeling, yeah. Finally. Hey guys, check it. What's the tea? Oh my god, I am nervous. Because the last time we were here for Be My Favorite, we saw the teaser where he took up the crystal ball and he's gazing chill. So is he gonna end up interviewing you today too? He's there, you're touching on things that may be dangerous, but I'm scared to see what happens. Let's get into it. This is your first time telling me that. Hello! My name is Jonathan. How you doing? Do you know where I'm going? Yes? I hope so. It's Friday, so you come shake, come shake. Bye! TV. Please subscribe to the channel. We have a wonderful time here. Be on Miss Mary and all the good stuff. You guys, coming into my gig. Also, Heartstopper dropped yesterday. How are y'all feeling? Hope you guys are getting your good energies and all that good stuff. Oh my god, I got into the first four yesterday, but I'm getting into the ones after this. So the last four I'm taking up today too. If you want to see uncut versions of that, hit on the description. Access to videos on our channel, also exclusive content. Yes, come get into it. I'm excited. But love's different across the world. Hope you guys seem to be doing well. I'm just excited, y'all. What's gonna happen in this episode? Is it gonna be bad? Cause the chat is just going crazy. My group chats. So I wanna see what happens. But yes, way mass all the good stuff, y'all know the tip. But hit that notification bell, that way you guys know they're gonna be coming everywhere. Let's jump in, let me not hold y'all any longer. We are here. The boys are ready. Let's go. การที่คนสองคนจะรักกันมันก็ไม่ควรถูกมองเป็นเรื่องผิดไม่ต้องกังวลอะไรแล้วนะI love that they took their time and it wasn't like a rushed situation, knowing that this is his first time with anything and it's like his relationship. So it's like grace, calm. But I will forever be glad that you took this man to a damn amusement park for food. What? But, child, we are here, episode 11! Let's get into it. Baby! Let's get into it, child. นี่ก็ต้องถือว่าเป็นเกียรติมากเลยนะที่นักธุรกิจหญิงชื่อดังมีเวลาออกมาดื่มเป็นเพื่อนกับคนโลโปรไฟล์อย่างผมเนี่ยOh, it's his mama. Naturally, okay, so they meet up because their kids know each other. So it's a given. Okay. Parents know each other. ปกติเนี่ยพี่ไม่ค่อยเห็นว่าดาวจะว่างทำไมวันนี้ถึงชวนพี่ออกมาล่ะก็เรื่องลูกๆเราเนี่ยแหละตั้งแต่หลังมีเรื่องวุ่นวายเนี่ยไม่เคยได้คุยกันเลยตอนนี้มันก็ไม่เห็นมีอะไรลูกๆทุกคนก็ดูเข้าใจกันดีชีวิตมีพี่ดีนะบางทีดาวก็อยากเก่งแบบพี่นะทั้งที่เมื่อก่อนครอบครัวพี่ก็มีปัญหามากเหมือนกันคิดอะไรแบบนั้นฮะพี่ว่าคนเป็นพ่อเป็นแม่เนี่ยมันไม่ได้มีใครเก่งกว่าใครหรอกเราก็ทำเท่าที่เราทำได้นั่นแหละพี่ก็ยังดีพี่ยังช่วยลูกพี่ได้ดาวเนี่ยนอกจากไม่ได้ช่วยอะไรเขาได้ยังเป็นอุปสรรคให้เขาอีกใครบอกพี่คิดว่าพี่ไม่ได้ช่วยลูกพี่อะไรเลยสักนิดนะแค่พี่ก็ปล่อยวางเพราะชีวิตเขาเนี่ยเขาโตแล้วถ้าเขาอยากจะทำอะไรอ่ะก็ให้เขาทำไปเราจะรู้ดีไปกว่าตัวเขาได้ยังไงนี่ไงดาวถึงว่าพี่เก่งไม่รู้ว่าเมื่อไหร่ดาวจะทำได้แบบพี่สักทีดาวพี่คิดว่าคนเป็นพ่อเป็นแม่เนี่ยมันไม่ใช่แค่เลี้ยงลูกแค่ให้โตเท่านั้นนะตัวเราเองเนี่ยก็ต้องโตไปด้วยเหมือนกันโอเค
ียสโอ้ชวนมาเจอเขามาอาร์ตแกลเลอรี Hopefully they have a nice proper conversation, you know? Cause that, what the fuck was that last time? หนูเห็นว่าวันนี้แม่แสดงงานเป็นวันสุดท้ายหนูก็เลยอยากแวะมาหาหนูมีของมาให้แม่ด้วยนะคะหนูทำไว้ตั้งนานแล้วอะค่ะที่โรงเรียนสั่งให้ทำ It's giving Shining a chance to see that when she was younger ได้10คะแนนเต็มด้วยนะคะคิดได้กัน10 out of 10หนูก็ไม่ได้คิดว่าจะส่งให้แม่แต่คิดไปคิดมาหนูอยากให้แม่เก็บไว้ค่ะแพรแพรเป็นความผิดแม่เองและแม่ก็ไม่มีคำแก้ตัวอะไรด้วยแม่มัวแต่นึกถึงแต่ตัวเองแล้วก็เสียสละไม่มากพอทั้งหมดมันเป็นความผิดของแม่เองและถ้าหนูจะอยากโกรธแม่แม่ว่ามันก็ไม่ผิดเลยหนูยอมรับนะคะว่าหนูเสียใจที่แม่ไม่ได้อยู่กับหนูแต่ถึงยังไงหนูก็ดีใจนะคะที่แม่มีความสุขGiven all that she like had to go through growing up, knowing that mama was not around and to hear what she said the other time, crazy. But at least she's in a good place now with everything, you know? วันนี้ข้างในมีงานอะไรเหรอคะ วันนี้วันสุดท้ายแม่ก็เลยอยากให้มันพิเศษขึ้นมาหน่อยและชวนเพื่อนๆมาอ่านบทกวีกันดีจังเลยนะคะงั้นถ้าหนูขออ่านบ้างได้ไหมคะโอ้ Why would I stop for it? I'm pretty sure they're gonna take it slow it down for himSlow it down, make it bounce. Sorry. Anyway, but they're just gonna, you know. แน่ใจนะแซกอายุสูงอ
มิ่งมิดเธอมีสิทธิ์ที่จะล่องแม่น้ำรื่น But I love this. You're being able to do this at your mom's opening. This is cute. หลังค่ำคืนที่จะชื่นใจหลายกับสายลมOh, really good set up a thumbnail. Already, Kenny. เพลงเกี่ยวลมเรียวข้าวที่จะยิ้มกับดาวพราวผสมOh, I feel so bad for you. Oh, girl, he trash anyway. Okay. Only because of his behavior and the things that he was saying was just unbecoming. ที่จะแล่นเริงเล่นเช่นหงร่อนที่จะถอน But you know me. Hopefully he learns better behavior. So. ที่จะหวานสุกไว้กลางใจคนที่จะทนหุบเข้มเต็มหัวใจThey're being so sweet with each other. Now, granted, of course, the first time I seen Chris, he was with Ting Tao. And like, it was like, you know, their first role from him. Oh! The blur was blurry. Yes! Oh, good for you, friend. Hopefully you get yourself a man, you know.เพื่อโค้งเรียวเดือนและเพื่อนโผนเพื่อไผ่โอนฟิ้วพ้อล้อภูผาเพื่อรวงข้าวพราวแพรวทั่วแนวนาเพื่อขอบฟ้าสิบทองรองอรุณHopefully all is good now. I love that you just keep this out in the open. Because of the teaser, he picked it up and he was, you know, swirling and swirling up, he thinks. Let's see how that plays out in the episode. It's the morning after. Why they keep putting that into focus? Oh, moving out. Yes, he did ask to move in with him, didn't he? Sure did. Oh. Chad, what you doing?Was trying to get the lottery crowd. รอบที่แล้วหาเจอแค่เลขท้ายรอบนี้แหละ Oh dear. He's about to be rich. Oh. Where my yam? Okay. Hi.
What's the tea? But this is in the past though, ain't it? พี่เพิ่งกลับจากอนาคตใช่ไหมเป็นไงชีวิตดีขึ้นบ้างหรือยังยังถ้าดีคงไม่กลับมาหรอกมันก็ต้องใช้เวลาหน่อยไหมเล่าลุงเป็นคนบอกเองอะชีวิตคนเราจะเปลี่ยนได้ต้องค่อยๆค่อยๆไปแบบนี้ก็เลยย้อนเวลากลับไปกลับมาเพื่อจะทำเรื่องแบบนี้โอ้แล้วๆๆคิดใน what you were doing crying ก็คนเราชีวิตมันจะเปลี่ยนได้อ่ะเงินก็เป็นสิ่งสำคัญ not necessarily honeyคนเรานี่จะรวยได้ต้องถูกป่วยเท่านั้นเองเหรออ่ะอยากเก็บไว้ฝันก็เออตามใจแต่อยากให้สปอยไหมผมจะถูกใช่ไหมล่ะ Oh God ซื้อเลยซื้อเหอะซื้อเลยเดินหาซื้อเลขตัวนี้ให้ทั่วเลยนะหาไปเถอะไอ้เลขเนี้ยไม่เจออย่าว่าแต่รางวัลที่หนึ่งเลยรางวัลไหนๆก็ไม่เจองวดที่แล้วนะเลขท้าย2ถึง10ไป 20,000 นะลุงก็นั่นแหละดวงลาภรอของเธอทั้งหมดในชีวิตแต่มันหมดไปแล้วมันเป็นแบบนั้นน่ะเพราะว่าการพนันมันเป็นเรื่องของโชคแล้วไอ้คำว่าโชคเนี่ยเธอกำหนดมาได้ที่ไหนล่ะถ้าเธอจะรวยเพราะการถูกหวยจริงๆเนี่ยนะมันคงจะปรากฏกับเธอตั้งแต่แรกแล้วไม่ต้องย้อนเวลากลับไปกลับมากลับไปกลับมาแบบนี้หรอก ชีวิตเธอน่ะไม่ได้ถูกกำหนดเอาไว้ Hello it's all about destiny honey you keep running from the same thing and look now look you still with Pisang right hello that's what was supposed to happen girl แล้วผมจะย้อนเวลาได้ทำไมอ่ะนี่ร่ำเรียนถึงมหาวิทยาลัยจริงๆหรือเปล่าเนี่ยทำไมถึงได้คิดอะไรลึกซึ้งไม่เป็นจะแหลงเพื่อ น่าเป็นจ้าแมสเลือกมนต์ลูกแก้วเนี่ยมันมอบพลังอำนาจให้กับเจตจำนงของเธอในการที่จะสร้างชีวิตเธอให้มันดีขึ้นแต่ถึงแม้ว่าเธอจะมีพลังอำนาจหรือว่าเก่งกาจมากขึ้นแค่ไหนเนี่ยเราจะกำหนดชีวิตเราได้แค่บาง Like your daddy said there was no way for you to avoid that that was going to happen อย่ามัวไปเสียเวลากับเรื่องที่มันเกินอำนาจของเธอเลยแก้ไขสิ่งที่ผิดให้มันถูก That's what he told you to do right your wrongs that's what he said to do สิ่งสำคัญที่สุดที่ควรจะทำ Which in course will change the trajectory of your future you just need to right your wrongs that's allและนี่ก็คือเรื่องราวปฏิหาริย์ของผมจากที่ผมเคยคิดว่าจะย้อนเวลามาเพื่อทำให้ตัวเองอ๋อ love we're getting a montage วันนี้ผมทำสำเร็จแล้วเอาเลยแต่ยังไงก็ตามปฏิหาริย์ในชีวิตมันไม่ใช่เรื่องการเดินทางย้อนเวลาแต่มันคือความกล้าหาญที่จะเลือกสิ่งที่ถูกต้องแล้วก็ใช้ชีวิตในแต่ละวันให้ดีที่สุดชีวิตในช่วงมหาลัยเป็นเวลาที่สั้นแต่ผมก็มีความสุขที่สุดผมใช้เวลาอย่างคุ้มค่าได้เปิดตาเปิดใจสนุกไปกับทุกสิ่งทุกอย่างและเติบโตไปพร้อมๆกับเพื่อนๆและถึงมันจะมีอะไรงี่เง่างี่เง่าบ้างแต่อย่างน้อยเมื่อผมมองย้อนกลับไปผมก็ไม่มีอะไรต้องเสียดายเลย Graduation Yes
อดและทุกช่วงเวลาที่มีให้กันที่นึกถึงมันตลอดทุกความใส่ใจเป็นห่วงเป็นใยยังคงอยู่ในนั้นมันเลยเป็นความทรงจำดีๆที่อยู่กับฉันตลอดHe's like, I'm home now, honey. รูปพ่ออ่ะเอาไปแขวนไว้ดิได้เหรอได้ดิพี่ก็ห้องคุณเหมือนกันนะคุณอยากจะทำอะไรก็ทำได้ทั้งนั้นแหละแน่ใจนะว่าแม่คุณจะไม่ว่าจะว่าอะไรแม่เขาย้ายกลับไปอยู่ที่บ้านแล้วเขายกห้องนี้ให้เราเป็นของขวัญวันเรียนจบโอ้ look at that the home is your home ฉายจริงเลย ลูกคนรวยชิชิงดีหรือไงล่ะภูมิใจมากเปลืองเงินค่าเช่า Hello เราก็จะได้อยู่ด้วยกันด้วย Ciao you can just smile and just be happy in this place place is gorgeous เอาจริงนะผมยังไม่เข้าใจคุณเลยอ่ะทำไมคุณชอบคนอย่างผมอ่ะ Oh my goodness ก็บอกไงว่าน่ารัก What you want deeper than that ขอเหตุผลจริงๆ Well I mean yeah ได้ไหมผมอยากรู้อ่ะแต่ที่ต่อไปไม่จริงตรงไหนI think he wants something that's beyond surface level answer. ยังไม่ชอบทุกคนเลยคนน่ารักอ่ะผมรู้ว่ามีเยอะแต่น่ารักแบบนี้มีอยู่คนเดียวฮะสั่งอาหารไว้อ่ะโอ้ go get it ลงไปเอาก่อนนะรีบมานะคิดถึง crying ปีแสงขอบคุณนะที่ชวนมาอยู่ด้วยI love that now they're living together in this place. It's cute. Eating pizza. Oh, yes! See, he loves him some pineapple. That's all pineapple. That pizza, pure. You got taste. Did he fall asleep first? Show me. Yes, the years have gone on, honey. They did some crime together.
They just call the cop. Is that really that bitch? Really, bitch? He got his own? He's a guy playing with you. I got my own. Oh, another year pan. Up another year, man. So make it three. Getting married to though? Do we know him? Is he a Gimian? Is he got my name? Yes, it's good for her. Good for her. He's not look like he ain't feeling too good. He ain't feeling too hot. It's a liar. Yeah. I feel like it's a liar. Hey. Is he burning up? ตัวร้อนนะเนี่ย Chow? ไปหาหมอไหมโอ้ยไม่เป็นไรหรอกคุณแค่เป็นไข้เองกินยานอนพักนิดเดียวแล้วชัวร์นะกินเสร็จแล้วก็รีบไปนอนเลยไปนี่ดึกมากนะHopefully, you sleep in there, you sleep on the couch or something, where you don't catch nothing. I'm saying? Night! How hot are you exactly? ถอดเสื้อออกจะได้เช็ดตัวชอบตัวเองนอนป่วยนะ Yeah I know it's annoying when you're sick it's like feel like you're being a baby Boy sit down and let me help you At this point it's in sickness and health honeyจะติดเนี่ยมันติดไปตั้งนานแล้วอยู่ด้วยกันตลอดขนาดนี้
นะตายไปเนี่ยพูดอะไรเนี่ยอย่าพูดเล่นได้ไหมฮัลโหลคล้ายไข้หวัดใหญ่เป็นแล้วตายกันต้องเยอะแยะคุณถ้าผมตายอ่ะคุณไม่ต้องร้องไห้นะถ้าจะมีแฟนใหม่อ่ะก็หาให้มันดีกว่าผมไม่ตลกโอ้ยคุณรอเล่นผมไม่ตายไปไหนหรอกอยู่ด้วยกันแบบนี้เป็นนานๆเลยOkay, someone's feeling better. But I'm gonna take a wild guess, he's not feeling that well either because he's been around you, probably end up catching what you got. What?Girlie, you plucked a gray hair. Don't you know the saying, pluck one, two more will come? คุณผมออกกันนะลางานไปหลายวันไม่รู้ไปเจอกับอะไรบ้างเนี่ยคุณยังไม่รู้อีกเหรอไหนว่าวันนี้มีนัดรับบีฟงานเพลงโฆษณาไม่ใช่เหรอไปช้าเดี๋ยวก็สายหรอกวันนี้ว่าจะโทรไปขอเลื่อนน่ะคุณเป็นไรมั้ยเนี่ยปวดหัวนิดหน่อยอ่ะรู้สึกเหมือนเป็นไข้ไงก็ไม่รู้ติดจากผมแน่เลยคุณอือหือหาหมอไหมไม่เป็นไรเดี๋ยวได้นอนพักเดี๋ยวก็ดีขึ้นแต่เดี๋ยวถ้าไม่หายเดี๋ยวค่อยว่ากันคุณไปทำงานไปแน่ใจนะคุณแน่ใจคุณหายได้ผมก็หายได้เหมือนกันนั่นแหละห่วงงานตัวเองเถอะไปจะนอนงั้นผมไปก่อนนะมีอะไรก็โทรมาแล้วกัน Well, I hope y'all wash the sheets because if not, he was coughing all this little good stuff, you know. Ooh, child. Mm-mm.เป็นไข้หวัดใหญ่ใช่ไหมครับอันนี้ผมคิดว่าจริงๆ Oh Jesus in the hospital หมอทำไมอาการเขาดูแย่กว่าผมเยอะเลยครับผลเอ็กซเรย์เบื้องต้นพบว่ามีเชื้อไวรัสลงปอดครับก็เลยทำให้คนไข้มีอาการปอดติดเชื้อ Oh no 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 เบื้องต้นหมอจะใช้ยารักษาทุกก่อนพร้อมต้องคอยเฝ้าระวังอาการแทรกซ้อนครับ
ไม่ทราบว่าคุณเป็นคนในครอบครัวคนไข้หรือเปล่าครับ Child at this point that's my husband okay ผมเป็นแฟนเขาครับมีคนในครอบครัวพอจะติดต่อได้บ้างไหมครับ No his daddy didn't die Danny เขาอยู่กับผมญาติล่ะครับมีไหมเขามีให้ผมOh my god! They haven't hooked up to a tube and everything! คนไข้อาการแย่ลงมากเลยนะครับโอ้คัมออนนะเจาะคอเพื่อช่วยหายใจเพื่อนผมจะหายเป็นปกติใช่ไหมครับก็ยังคงต้องสังเกตอาการแล้วก็ต้องเฝ้าระวังไปอีกสักระยะหนึ่งครับนี่มาอะไรครับหมอมันก็แค่ไข้หวัดเองมั้งครับอายุก็ยังไม่เยอะร่างกายยังแข็งแรงอยู่ทั้งที่เขาก็น่าจะติดจากผมด้วยซ้ำอ่ะทำไมผมไม่เป็นไรเลยอ่ะเฮ้ยใจเย็นดิอาการมันก็ไม่น่าจะหนักขนาดนี้ทำไมอ่ะครับหมอมันการแฟนผมมันหนักกว่าคนอื่นนะสื่อสารมึงจะมาโทษตัวเองส่งเดชแบบนี้ก็ไม่ได้ป่าวะเชื้อโรคมันก็ลอยอยู่ในอากาศแล้วตอนนี้ก็หน้าฝนโรคระบาดมันก็ระบาดตามฤดูอยู่แล้วอะโควิดมันอาจจะติดจากคนอื่นก็ได้ Yeah it could have he could have but he was sick though so ไม่ติดจากกูอะมันจะติดจากใคร See him through the storm Jesus oh my goodness ตั้งแต่กวีไม่อยู่ที่นี่มึงได้นอนบ้างมั้ยเนี่ยว่ามึงกลับไปนอนเต็มๆสักคืนเนี่ยไม่งั้นมึงอาจจะแย่กว่ากวีก็ได้ที่นี่เดี๋ยวกูดูแลเองพี่แสงเรารู้นะว่าเธอเป็นห่วงกวีแต่ตอนนี้หมอก็ดูแลกวีอยู่
ความจริงแล้วอ่ะกูมาจากอนาคตนะแก้วดนตรีที่อยู่ในห้องกูนั่นแหละที่พากูย้อนเวลากลับมาอู้เชี่ยAnd because he's desperate to find out the truth if he's still alive or not. Oh, goodness gracious.ไม่เอาอ่ะไม่เล่นอยากเล่นก็เล่นไปคนเดียวเลยเดี๋ยวรออยู่ข้างล่างนี่แหละเดี๋ยวดูนี่มาโอ้ยทำหน้าให้มันดีๆหน่อยได้ไหมเนี่ยใครชวนใครมากันแน่เนี่ยSo knowing this now, knowing this information, how does that change things? เฮ้ยเพิ่งลงนะเดี๋ยว Oh, not the post-it, Craig! เฮ้ยลงแล้วเหรอเอาถ้าถ่ายจะไม่ลงจะถ่ายทำไมโอ้ยหน้าโคตรแย่อะแย่ตบนะเฮ้ยไม่เอาตบแล้วChild is a weekly deleted for a purpose, okay? รู้สึกเหมือนวันนี้เคยเกิดขึ้นแล้วป่ะผมหมุนลูกแก้วคุณแล้วมันก็พาผมย้อนกลับมาคิดไว้แล้วยังว่าอยากแก้ไขยังไงผมแค่รู้ว่าไม่อยากคุณป่วยThe finale episode is next week. บทสรุปของเรื่องราวของผมกับปีแสงจะเป็นยังไงมาติดตามกันนะครับ How is it going in, children? Because he told him he did. So what's going to happen? What's going to happen? Oh my God, Jesus.But that is it for me, kids. I got so much to come watch a little bit. Bitch, a day and a half process just to watch this damn series. But finale this week, I will not be here. So when I do film it, it will be from a different location. But that is it for me, check it. I got so much to come and watch it and living with me, babes. And I'll see all you beautiful humans in the next one. Stay tuned! So many shows, so many things, also on YouTube and Patreon.So, because Only Friends is next week, but y'all probably get it from me until the following. But yes, that's it for us. So I'll see y'all over there, okay? We can talk in the comments. Come on.